Achomsa jaichor bai kwlaima bai thanglaisok khlaithani jwngjalo kwlaijak Sapnok Boishnopur amchaio tongnai lukurok. Sabrumni simi Boishnopur thangmani tei Boishnopurni simi Sabrum phaimani kaisa chuchu lama tongma bo tabuk kwrwi bai baksa. Koktwmao saimankha, kisaswk sal swkango Boishnopuro sorni jaijor thakatwi khungsa malkhung lai tongmani, phiyaba a jorao malkhungni hilikmungno narwkmaya wngwi jaijor bai kwlaikha. O lama twino, o jaijor saka twino thanglaiso khlai tongmani salbrum malkhungni simi chengwi kami amchaini lukurok, phiyaba achomsa malkhung lai tongmani jorao jaijor bai kwlaikha tei thanglaiso khlaimani kaisa chuchu o jaijor tongma bo tabuk kwrwi bai baksa thanglaiso khlaimaya wnglaijak. Boishnopur amchaio tongnai Purbo Sabrum, Magrum khobwi juda juda amchaini lukurok malkhung chaloknairok bo haino thanglaiso khlai manbailiya o jaijor twi. Tini 24 salmari srangsalo Sabrumni simi Boishnopur thangmani je je malkhung tongo, a malkhung chaloknairok koktwma thumnaini bwskango phaiwi borokni o jwngjalni kokno sai khna rwkha tei datino o jaijorno swnamnani bagwi hapangno sanmung tisakha. Tamoni hinba o jaijor twino borok thanglaiso khlai tonglaio. Jaijor bai thangma bai lama kwrwi wngkha thanglaiso khlaina bagwi. Haini bagwi datino hapang phaiwi swnamwi rwphainani kok saka malkhung chaloknairok. আমরা তো সবাই auto driver, auto চালাই সংসার প্রতিপালন করি। তো এই কয়েকদিন ধরে প্রায় সপ্তাহখানেক হয়েছে, আমরা বৈষ্ণব রোডে সবসময় গাড়ি চালাই, অটো চালাই। তো দেখা গেল যে গত শুক্রবারে সকালবেলা ভোর 5টা 5:30টার দিকে একটা পাথর বোঝাই বড় গাড়ি, ব্রিজ, বৈষ্ণবপুর সংলগ্ন যে ব্রিজ আছে, লোহার ব্রিজ, এই লোহার ব্রিজের মধ্যে মানে ভেঙে পড়ে যায়। তো ভেঙে পড়ে যাওয়ার ফলে আমাদের গাড়িগুলো যাতায়াত করতে সম্ভব হচ্ছে না, যার ফলে আজকে এক সপ্তাহ ধরে দুর্ভোগ ভোগ করতেছে। এখনো পর্যন্ত এই ব্রিজ সারাইয়ের কোনো উদ্যোগ নাই। তো আমরা চাই এবং দাবি জানাই বৈষ্ণবপুর প্রশাসন বা সাবরুমবাসী প্রশাসনের কাছে এই ব্রিজ যেন তাড়াতাড়ি করা হয়। তো এখন কি সাবরুম থেকে বৈষ্ণবপুর যাওয়া আসার কি একমাত্র রাস্তাই এটা? হ্যাঁ, একমাত্র রাস্তাই এটা, বিকল্প কোনো রাস্তা নাই। এখন কি আপনাদের গাড়ি চলাচল ওই রোডে বন্ধ আছে? বন্ধ আছে, ব্রিজ পর্যন্ত যায়, কিন্তু ব্রিজ পার হতে পারি না। পাবলিকেরও, প্যাসেঞ্জারেরও কষ্ট হয়, আমাদেরও কষ্ট হয়। মানে বাজারে আর গাড়ি ঢোকে না? গাড়ি ঢোকে না, মাল টাল নিলেও কোনো মতে প্রস্কারণ যায় না, এই সে সমস্যা। তো এই যে ব্রিজ নষ্ট হওয়ার ফলে আর কোন কোন দিকে, এই দিক থেকে গাড়ি যাইতে পারে না? এখানে ভিতরের দিকে মাগরুম আছে, কাপতলি আছে, তারপরে যায় আরও পূর্ব সাবরুম আছে, ওই সমস্ত জায়গাতে গাড়িগুলা কোনো মতেই যাওয়া যায় না। মানে বিশাল অংশের মানুষ এখন যাতায়াতের অসুবিধা। অসুবিধা হইতেছে। অজ্ঞ জাইমক। তো কোন দিকে গাড়ি চালাও? আমি বৈষ্ণবপুর আর সাবরুম। এখন কি বৈষ্ণবপুর যাইতেছো? বৈষ্ণবপুর যাইতেছি। তো বৈষ্ণবপুর বাজার অবধি যাইতে পারো নি? না, বৈষ্ণবপুর বাজার দিয়ে যাইতে পারে না। কি কারণে? কারণটা হচ্ছে বৈষ্ণবপুরের এক ব্রিজ, হ্যাঁ, বৈষ্ণবপুর বাজারে যাওয়া একটা ব্রিজ, হ্যাঁ। এটা বড় গাড়ি একটা গিয়া ভেঙে গেছে। ঠিক হয়েছে নি এখনো? না, এখনো ঠিক হয় না। কতদিন হইব? সপ্তাহখানেক। সপ্তাহখানেক থেকে আরো বেশি হইতেছে। তো তোমরা এখন বৈষ্ণবপুরে তো প্রচুর গাড়ি আপ ডাউন করে, তো এখন কিভাবে যাইতেছে বৈষ্ণবপুর? ব্রিজের এপারে গাড়ি ঠাকুন লাগে, আর ওই সাইডে যাইতাম পারে না, তো এই হাঁটি হাঁটি যাওয়া লাগে। ডেইলি কেমন গাড়ি চলে? আগে তো গাড়ি যাওয়া আসা বেশি থাকে। একটাই মাত্র রাস্তা নাকি? হ্যাঁ, একটাই মাত্র রাস্তা। অন্য রাস্তা আছে নি বৈষ্ণবপুর যাওয়ার? না, অন্য মাত্র রাস্তা আর নেই। তাহলে কি এখন বৈষ্ণবপুরে গাড়ি চলাচল বন্ধ? গাড়ি চলাচল মানে বন্ধ বলতে বেশি হিসাবে বন্ধ। হিসাবে বন্ধ, বাজারে যাওয়া যায় না। বাজার দিয়া যাওয়া যায় না, মানে অর্ধেকের মধ্যে তোমরা অর্ধেকের মধ্যে প্যাসেঞ্জার নামায় দাও। হ্যাঁ, প্যাসেঞ্জার নামাই দাও। তো তোমরা কি চাও? আমরা চাই যে ব্রিজটা তাড়াতাড়ি ঠিক হোক। এখন পর্যন্ত ঠিক হয়েছে না? না, এখনো পর্যন্ত ঠিক হয়নি। গেছে নি কেউ ব্রিজটা দেখানোর লেগে? বিডিও স্যার তারা আইছিল, হ্যাঁ। ভিজিট করে গেছে। কিন্তু কাজ শুরু হয়েছে না? না, এখনো কাজ শুরু হয় না। এখন তোমরা কি সমস্যা হইতেছে যাতায়াতে? সমস্যা মানে অনেক সমস্যা হইতেছে। Rajarshi College of Education and Skill tubui phaikha hasteni ma-pha rokni bagwi kothoma kaham tei rwngsrwngwi tongnai sikla sikli rokni bagwi bo kothoma kaham. Rajarshi College of Education and Skill o course rok tongnai Physics, Political Science, Chemistry, History, Mathematics, Philosophy, Zoology, Education, Kokborok, English, Geography, obo hai kwbangkuk course available tongo Rajarshi College of Education o. Obo bai simi thakliya Rajarshi College of Education and Skill teibo tongnai extra curricular activities tei tongnai tongnai other skill sources, mushroom cultivation, medicinal mushroom, obo hai dal bidal kwbangkuk course tongnai only on Rajarshi College of Education o. Teibo tongnai free Wi-Fi campus, tongnai bus ni facilities, tongnai bwrwi rokni bagwi hostel bo. April talni simi chengkha tabuk admission. Rajarshi College of Education and Skill, Bagbari, Lempusora. Kokdukni bisingtwi norok kwrwngnani bagwi kokduk wngkha 9873673875, 8729801803.